తమిళ్ వర్షన్‌లో వాళ్ళిద్దరు ఆ హుక్ స్టెప్ ఏస్తే చూసాం. మన తెలుగు పాటకు గూడా వెయ్యాలి గదా! మీరందరూ రెడీగా ఉన్నారు గదా! ఆ హుక్ స్టెప్ కోసం? యెస్. నో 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 మేడం. సార్ నో. ఒక్క 2 స్టెప్పులు నో సార్ నో మా మేడం. తెలుగు ఆడియన్స్ నో కోసం మేడం. సార్. నో మేడం. నేర్చుకుని వస్తాను. సార్ సేమ్ సార్ ఏం లేదు సార్ లాంగ్వేజ్ సేమ్ కానీ స్టెప్పులు మాత్రం సేమ్. నేను ఇప్పుడు అన్ని మర్చిపోయాను. నాకు ఫీవర్గా ఉంది. అయ్యో! ఐమ్ సారీ. సార్ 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 No, ఒక్క no, 2 waste. స్టెప్పులు సార్ మ్యూజిక్ పెట్టంగానే ఆటోమేటిక్‌గా వచ్చేస్తది. నాకు రాదు, మేడంకి వస్తాయి. సార్ మేము ఏం పాపం చేసినాం సార్ తెలుగు ఆడియన్స్? నేను ఏం పాపం చేశాను మేడం? ఎందుకు ఇలా చేస్తారు మేడం?